హలో ఫ్రెండ్స్, నాకు తెలుసు మీరు నా వీడియో కోసం వెయిట్ చేస్తున్నారండి. అందుకే ఈసారి కొత్తగా తీసుకొచ్చాను మీనాక్షి కార్ వాషింగ్ అండ్ కార్ గ్యారేజ్ సెంటర్ అండి. ఇక్కడ చాలా బాగుందండి సర్వీసింగ్ కానీ అన్నీ కూడా. ఇక్కడ ఏమేమి సర్వీసింగ్స్ అవైలబుల్లో ఉన్నాయో వీడియో ఎండింగ్లో చూడండి. ఈ వీడియో ఎండింగ్లో పెట్టాను అండ్ కంపల్సరీ విజిట్ చేయండి. ఇది మన కొత్తపల్లిలో ఆల్ఫోస్ కాలేజెస్కి దగ్గరలో పెట్రోల్ పంప్ అపోజిట్లో ఉందండి. తప్పకుండా విజిట్ చేస్తారు కదా. విజిట్ చేసి కామెంట్ చేయండి. థ్యాంక్ యూ.